މަކަރާ ބާއްޖަވެރިންގެ ކިބައިން ސަލާމަތްކޮށްދެއްވާނދޭ. އޯގާތެރިންގެ ލޯބި އަޅަމެންނަށް ދެއްވާނދޭ. ހަނދުމަކުރެވޭ އެންމެ މަތިވެރި ފަރާތް. އަޅުކަން ކުރުން އެންމެ ޙައްޤު ފަރާތް. މި އަޅާގެ ކަނދުރާ ގުދުވެފާ މިވަނީ އިބަ ރަސްކަލާނގެއަށްޓަކާ. މި އަޅާގެ ކަރުނަތައް އަޅަނީ އިބަ ރަސްކަލާނގެއަށްޓަކާ. އިބަ ރަސްކަލާނގެ މަގުގަ ރަނގަޅަށް ދެމިހުރުން މި އަޅާއަށް ދެއްވާނދޭ. މި އަޅާއަށް ރަޙްމަތް ލައްވާނދޭ. އޭ ޙައްޤުގެ ވެރި ރަސްކަލާކޮ، މަޢާފް ކުރައްވާނދޭ. އިއްޒަތްތެރި ޝޭޚް، ބިރުނުގަނޭ. ކާކު؟ އަހަންނަކީ ސުލާމް ނަމަކަށް ކިޔާ ކުއްޖެއް. ބައްޕަގެ ނަމަކީ ނާފިޢު. ކޮން ރަށުގެ މީހެއް؟ މިސްރު މީހެއް. އަހަރެން އަސްލު ފެށުނީ ސަޢީދު. ޒުވާނާ ތިޔަ ހުރީ ވަރަށް ރީތި މާތް ހެދުމެއްގަ. ބިރު ނުގަނެ ރަނގަޅަށް ކިޔާދޭނަން. އަހަރެންގެ ބައްޕަޔަކީ ރަށުގެ ވެރިޔާ ފިރުޢައުނުގެ ބޮޑުބޭބެ. ފިރުޢައުނުގެ ބޮޑުބޭބެ؟ އަހަރެންގެ ބައްޕަޔާ އެއްބަނޑު ބަފާ މީހެއް. އޭނާ ކުރިން ތަޚުތުގައި އިނީ އޭނަ. އޭނާގެ ލަޤަބަކީ ބާރުގަދަ ފަދަ ރަސްގެފާނު. އޭނާގެ ދަރިފުޅު އަދި މާ ބާރުގަދަ މާ އަނިޔާވެރި. މިސްރުގެ ޒުވާނާ، ފިރުޢައުނަށް ބޮޑުބޭބެ ކިޔާ ކުއްޖާ. ކަލެއަށް އަހަރެންގެ މިތަން އެނގެނީ ކިހިނެއް؟ އަހަރެން މިތަނަށް އަންނަތާ ދެމަސް ވެއްޖެ ކަލޭ ދެކެވޭ، ކަލޭ އަޑުއަހަމޭ. ވަރަށް ސިއްރު ސިއްރުން މިތަނަށް އަންނަނީ. ކަލެއަށް އެކަމެއް ނޭނގެ. ކަލޭ ބޭނުންވަނީ ކޮންކަމެއް؟ ކަލޭގެ ދުޢާތައް ގަނޑު މޮހޮޅަން އިވޭ. ކަލޭ ކުރާ ނަމާދުތައް ފެނޭ. ކަލެއަކީ ބުދަކަށް ފޮޓޯއަކަށް އަޅުކަން ކުރާ މީހެއް ނޫން. ދުނބުރު ގޮވަމުން ފާޑު ފާޑުގެ ލަވަތައް ކިޔާ މީހެއް ނޫން. ކަލޭގެ ދީނާ އަހަރެން ވަރަށް ޤަބޫލު. އަހަރެންގެ ހިތްވަނީ ތިޔަ ދީނަށް ލިބިފަ. ކޮއެފުޅު ބޭނުންވަނީ ކޮންކަމެއް؟ ތިޔަ ދީން ދަސްކުރަން ބޭނުންވަނީ. އަހަރެން ހެއްދެވި މާތްރަސްކަލާނގެ އަހަރެންގެ މޫނު ހަވާލުކުރަން. އަހަރެންގެ ކަލާނގެ އެއީ ހުރިހާ އެއްޗެއްގެ ކަލާނގެ. އެއީ ޙައްޤުގެ ކަލާނގެ. ބިމުގެ އަނދިރިކަމުގެ ތެރެއިން އަހަރެންގެ ބައްޕަގެ މައިކައްޓަށް، އެއަށްފަހު މަންމަގެ ރަޙިމުގެ ތެރެއިން އަހަރެން ލައްވަވާ، އަދި ދުނިޔެއަށް ނެރުއްވެވި. އެ ކަލާނގެ އަހަންނަށް އިވުމާ ފެނުން ދެއްވި. ހިތް ދެއްވި. އެ ކަލާނގެ އަހަންނަށް ރޯދަ ދެއްވި. ކާށާ ބޯން ދެއްވި. ހުރިހާ ކަމެއް ދެއްވި. ތިޔައީ ކޮން ދީނެއް؟ އެއީ އިސްލާމް ދީން. އިސްލާމް ދީން؟ ކަލެއަށް ކިހިނެއް އެ ދީން އެނގުނީ؟ މާތް ﷲ އަހަންނަށް ފިޠުރަތުގެ މަގުން އެ ދީނަށް ހިދާޔަތް ދެއްވި. ނަބީ ބޭކަލުންނާ ރަސޫލް ބޭކަލުން ފޮތްފޮތުން ހިދާޔަތް ދެއްވި. އެބޭބޭކަލުން އުނގެނިވަޑައިގަތީ އެކަލާނގެ ވަޙީގެ ތެރެއިން. އެބޭބޭކަލުންނަށް އަމުރު ކުރެއްވުނު ކަންތައްތައް އެބޭކަލުން މީސްތަކުންނަށް އުނގަންނައިދެއްވި. ނަބީ ބޭކަލެއްތަ ތީ؟ ނޫން. މާތް ﷲ ގެ ޙައްޤުގަ ތެދު ނޫން އެއްޗެއް ބުނެގެން ނުވާނެ. ކަލެއަށް އިސްލާމް ދީން އެނގުނީ ކޮން ނަބިއްޔެއްގެ ފަރާތްޕުޅުންތަ؟ ޔަޢުޤޫބުގެފާނުގެ ޔޫސުފުގެފާނު ކިބައިން. އެއީ އިބްރާހީމްގެފާނުގެ އިސްޙާޤުގެފާނުގެ ބޭފުޅެއް. އެއީ މީގެ 300އެއްހާ އަހަރު ކުރިން ރަށުގަ އުޅުނު އިބްރާހީމް ކަލޭގެތަ؟ އާ. ކަލޭ ޔޫސުފަށް އީމާންވީ ކަލެއަކީ ބަދަވީއަކަށް ވާތީ ދޯ؟ ދީނަކީ ﷲ ގެ ދީން. ﷲ އެއީ އެންމެހާ މީސްތަކުންގެ ވެރި ރަސްކަލާނގެ. ވެރިޔާ، ޒަހުރުއްރިޔާޙް ސަރަޙައްދުގެ ވެރިޔާ، ފިރްޢައުނުގެ ބޮޑުބޭބޭފުޅު. އަރިހުގައި ވަނީ ސާހިބާގެ ދެ ދަރިކަލުން، އާނޯއާ ސިނޯ. ހާމާން. މާތް ސާހިބާ ފިރްޢައުނު. މިޞްރުގެ ތަޚްތުގައި ކަލާނގެ ތަން މާތް މަނިކުފާނު ވެޑުވި ދުވަހުން ފެށިގެން މަނިކުފާނަކީ ކަލާނގެ ރައްކާކުރެވިފައިވާ ކަލާނގެ. ކަލާނގެ ބޭފުޅުންނަށް އިންސާނުންގެ ތެރޭގައި ތިމާގެ ގޯހެއް ނޯންނާނެ. އިންސާނީ ހުރިހާ ގުޅުންތަކެއް އެހިސާބުން ކެނޑުނީ. ކޮންމެހެން ބޭނުންފުޅުވެވަޑައިގަންނަވާނަމަ، މަނިކުފާނަށް މަނިކުފާނުގެ ކުރީގެ އިންސާނީ ނަސްލުފުޅު ވިދާޅުވާއިރު ވިދާޅުވާނީ، ހަށިގަނޑުގައިވާ ކަލާނގެ ބޮޑުބޭބޭފުޅު، ހަށިގަނޑުގައިވާ ކަލާނގެ ދަރިކަލުން، ހަށިގަނޑުގައިވާ ކަލާނގެ އަނބިކަނބަލުން. މިގޮތަށް. އެކަމަކު ކަލާނގެ ޖައުހަރަށް ބަލާއިރު އެވަނީ އެއްވެސް ބައިވެރިއެއް ނެތް. އެއްވެސް. މިސާލެއް ނެތްގޮތަށް މާތް މަތިވެރިވެފަ. ދުނިޔޭގައި ވާ އެހެން ހުރިހާ އިންސާނުންނާ އަޅުންނާ އިހުނަށްވުރެ ކައިރިވެފަ ކުއްތަންވެފަ. އަހަންނަށް ސަޖިދަ ކުރުން މަނާކުރީ ކާކުތަ؟ ސާހިބާ، އަޅުގަނޑުގެ މި ދަރިފުޅާ ބެހިވަޑައި ނުގަންނަވާ. އެއީ ސިކުނޑި އުނި ބޯ ގޯސް މީހެއް. މާ ސާހިބާ، އަޅުގަނޑުގެ ދެ ދަރިންނާއިގެން ދަރުބާރަށް އަންނަން ސާހިބާ އަމުރުފުޅު ނުކުރެއްވި ނަމަ މި ކުއްޖާ ބަހައްޓާފަ ނޫނީ އަޅުގަނޑު މިތަނަށް މަނިކުފާނުގެ އަރިހަކަށް ނާންނާނަން. އެއީ އޭނާގެ ހަމަނުޖެހޭކަން ހާމަކޮށްދިނުމަށްޓަކާ. މި ކުއްޖާޔޯ؟ ހުއްދަ ދެއްވައިފިނަމަ އޭނާ ބަސް ދަންނަވާނެ ސާހިބާ. އަޅަމެންގެ މަތިވެރި ރަސްކަލާނގެ ހުއްދަ ދެއްވައިފިނަމަ، އެކަލާނގެއަށް ޝުކުރު ދަންނަވާނަން. ނިޢުމަތްތަކަށް ލަވަ ދަންނަވާނަން. އުޑުތަކުގެ ތަރިތަކުންނާ ކަނޑުގެ މުތީތަކުން، ބިމުގެ ޖަވާހިރުތަކުންނާ ފަރުބަދަތަކުގެ ރަންތަކުން އިބަ ކަލާނގެއަށް ޅެން ދަންނަވާނަން. އަދި އެ ހުރިހާ އެއްޗެއް ގަތައިގެން އެކަލާނގެ މަތިވެރިކަމާ މާތްކަމުގެ ފައިންޕުޅު ދަށުގައި ފަތުރާނަން. ތީ ބަސްބުނަން އެނގޭ މީހެއް. ހާމާން، އޭނާގެ ވިސްނުން ބަލާލި. މިހިރަ މީހާ. އޭނާގެ ނަމަކީ ކޮބާ؟ ނަމަކީ އާނު. އާނު، މި ސުވާލަށް ޖަވާބު ދީބަލަ. މިތާނގަ ނުވާ އެއްޗެއް އެކަމަކު ވާ އެއްޗަކީ ކޮބާ؟ ވާ އެއްޗެއް އެކަމަކު ނުވާ އެއްޗަކީ ކޮބާ؟ މިހާރު މިތާނގަ ވާ އެއްޗެއް ކަމުގައި ވިޔަސް، ކަލާނގެވަންތަ ފިރުޢައުނު ރުހިވޮޑި ނުގަންނަވާ ކޮންމެ އެއްޗަކީ ނުވާ އެއްޗެއް. އެކަލާނގެ ރުހިވޮޑިގަންނަވާ އެއްޗަކީ މިތާނގައި ނުވި ކަމުގައި ވިޔަސް، އެކަލާނގެ ހިތްޕުޅުގައި ވާ އެއްޗެއް. މަރްޙަބާ. އޭ މިހިރަ މަންމަނާ، މި ސުވާލަށް ޖަވާބު ދީބަލަ. މިތާނގަ ނުވާ އެއްޗެއް އެކަމަކު ވާ އެއްޗަކީ ކޮބާ؟ އަދި މިތާނގަ ވާ އެއްޗެއް އެކަމަކު ނުވާ އެއްޗަކީ ކޮބާ؟ ވާ އެއްޗެއް އެކަމަކު ނުވާ އެއްޗަކީ ދުނިޔޭގެ އަރާމާ ޒީނަތްތެރިކަން. އެހެނީ އެއީ ވަރަށް އަވަހަށް ނެތިގެން ހިނގާދާނެ އެއްޗެއް. މިތާނގަ ނުވާ އެއްޗެއް އެކަމަކު ވާ އެއްޗަކީ އެއީ އަޅުކަން ކުރެވޭ ރަސްކަލާނގެ. ކަލާނގެ ޙައްޤުވަންތަ ކަލާނގެ. މަރުވުމަށްފަހުގައި އޮތީ އެއްކައުވަންތަ ގަދަފަދަވަންތަ ރަސްކަލާނގެ ޙަޟްރަތަށް އެނބުރި ދިޔުން. އައްލާހުތަ؟ ކަލޭ ހަލާކު ހުރި. ބަދަވީންގެ ކަލާނގެ އަޅުކަން ކުރަނީތަ؟ ހަލާކު ހުރި. އަހަރެން ނޫން ކަލަކު ކަލެއަށް ލިބިގެން ވޭތަ؟ އެއީ އީލަށް އަޅުކަން ކުރާ މީހެއް. އައްލާހް. އެއީ ކަންޢާނީ ޔޫސުފްގެ ދީން. މޮޔައިންނާ ނިކަމެތިންގެ ދީން. އަހަރެމެން އެ ބަދަވީންގެ ދީން ފޮހެލައިފި. އޭނާގެ ޤައުމު ނައްތާލައިފި. ސާހިބާ އެހެނެއް ނޫން. ސާހިބާގެ ޤައުމު ނަޖިހުންނާ ބަދަވީންގެ ވިޔާނުދާކަމުން ޠާހިރު ކުރެއްވެވި. ކުޑަ ކުޑަ މީސްކޮޅެއް ފިޔަވާ. އެއީ މަރާލެވުނު ފައްސާލެވުނު މީހުންނަށްވުރެ މާ ނުރައްކާތެރި ބައެއް. އެއީ ޔޫސުފްގެ ޤައުމުގެ މީހުން، އޭނާގެ ދަރިކޮޅުގެ މީހުން، އޭނާގެ އަޚުންގެ ދަރިކޮޅުގެ މީހުން. އެއީ ބަނީ އިސްރާއީލް މީހުން. ކިހިނެއްތަ އެހެން ވާނީ؟ އަހަރެން އެމީހުންނަށް އަނިޔާކުރާނެ ވެރިންތަކެއް ލެއްވި. ހުދުކޯޅުތައް ހެދުމަށާ ހިލަކެނޑުމަށްޓަކާ ޖަނަވާރުތަކެއް ލައްވާ މަސައްކަތް ކުރުވަން އެމީހުންނަށް ޖެއްސި. ގަސްކެނޑުމަށާ ދަނޑުފަޅުތަކުގަ މަސައްކަތް ކުރުވަން އެމީހުންނަށް ޖެއްސި. އެކަމަކުވެސް މީހުން ވިހާ ވަރަށް ގިނަވެއްޖެ. މަސާހިބާއަށް އެމީހުންގެ ނުބައި އަސަރު މިހާރު ތިޔަ ފެނިވަޑައިގަންނަވަނީ. މުޅި ރަށް ފަސާދަކޮށްފި. ސާހިބާގެ ތިޔަ އިއްޒަތްތެރި ހަށިކޮޅާ އަދި އާއިލާއެއް ގާތް މީހެއްގެ، ތިމާގެ މީހެއްގެ އަގީދާއެއް ވަނީ މުޅިންހެން ފަސާދަކޮށް ނިންމާފަ. އަދި ތިޔަ އިއްޒަތްތެރި ސާހިބާ ނިކަމެތިކޮށް. ކޮބާތަ އަރުވާލަފަޔަކު؟ ސާހިބާ، އަޅުގަނޑަކީ ލަފާ ދަންނަވާ މީހެއް ނޫން. މަޝްވަރާ ދެއްވާ ފަރާތަކީ މާތް އިލާހު ހާމޫން. މިއަޅާ ހާމާނެއް ނޫން. ކަލެޔަށް ބާވާލެއްވީ ކޮން އެއްޗެއްތަ؟ ނިމުމެއް ނެތް ތަޚްތުގެ މަތީގައި އިންނެވި ހާމޫންގެ ދަރިކަލުންނޭ. އިންތިޒާރު ކުރައްވާ. މިހާރު އަޅުގަނޑަށް ވަޙީ ބާވާ އެބަ ލެއްވޭ. ހާމޫން އޭނާގެ ދަރިކަލާނގެއަށް އަންގަވަނީ، ބަނީ އިސްރާއީލް ބާގާގެ ފިރިހެން ކުދިން ކަތިލުމަށް، އަންހެން ދަރިން ދޫކޮށްލުމަށް. ވަޙީ ކުރައްވަނީ، ޢިބްރާނީ އަންހެނުން ވިއްސަން ދެފޫޅުމަޔަކު އުޅޭ. އޭގެ ތެރެއިން އެކެއްގެ ނަމަކީ ޝިފްރާ، އަނެކާގެ ނަމަކީ ފުވާ. އެ ދެމީހުން ގެންނަވާ މަނިކުފާނު ވިދާޅުވޭ، ޢިބްރާނީ އަންހެނުން ވިއްސަން ގޮނޑިމަތީ އިންނައިރު، އެމީހުންނަށް ފަރުވާ ބަހައްޓާން ރަނގަޅަށް ބަލާތި. އެ މީހަކު ފިރިހެން ކުއްޖަކު ވިހާފިނަމަ މަރާލާ. އަންހެން ކުއްޖެއްނަމަ ދުނިޔޭގަ އުޅެން ދޫކޮށްލާ. އެ ދެ ފޫޅުމައިން ގެނޭ. މި ޢަރުޝު މައްޗަށް ކަލާނގެތައް އަހަންނާގެން ރައްކާވުމުގެ ކުރިން، އަހަރެންގެ ހަށިގަނޑުގެ ބޮޑުބޭބެ ކަމުގައިވާ ނާފިޢާ، ކަލޭގެ މިހިރަ ދަރިފުޅުގެ މޫނު އަހަންނާ ދުރަށްލާ. އޭނާ ރަނގަޅަށް ބަލަހައްޓާ. އަހަންނާ ބެހޭ ގޮތުން އޭނާ އެއްޗެއް ބުންޏަ ނުދީ މީހުނާ އެކަހެރި ކުރޭ. ނާފިޢާ، މިއަދަށްފަހު އަހަންނަށް އޭނާ ފެނިއްޖެނަމަ، ނުވަތަ އޭނާ ކުރި ކަމެއްގެ ވާހަކަ އިވިއްޖެނަމަ، އޭނާ މަރާލާނަން. އަދި ކަލެޔާ އޭނާގެ މިހިރަ އަޚުވެސް އަހަރެން މަރާލާނަން. ހިސާބުގަނޑު. މިއީ އެމީހުން ތެރޭގަ ހިމެނޭ ލާވީންގެ އާބާދީ. މިއީ އިމްރާން ބުނު ޔަޝްޢަރު ބުނު ތާތާ ބުނު ލާވީގެ ގެ. މިއީ އިމްރާންގެ އަންހެނުން ޔޫކާބީތްގެ ޖިފުޓި. އެއީ އަހަރެންގެ ބޮޑުބޭބެގެ ކުއްޖެއް. އަހަރެން އެތެރެ ބަލާލާނަން. ބޭފުޅާ، ކިހިނެއްތަ ވީ؟ މިސުރުގެ މީހުންގެ އާދަކާދައިގެ މަތިން ހިތާމަގެ ކަޅުހެދުން ލައިގެން ތީނީ ކީއްވެތަ؟ މަރުވީތަ؟ މަރެއް ނުވޭ. އެކަމަކު ބައްޕަ އަޅުމަސައްކަތަށް ގެންދެވިއްޖެ. އަޅުމަސައްކަތުން އެނބުރި އާދެވިއްޖެނަމަ، އެމީހަކަށް އަލުން ދުނިޔެއަށް އާދެވުނީ. މަންމަ ކޮބާތަ؟ ކީއްކުރަންތަ؟ ރަސްގެފާނުގެ އަމުރަށް ބަލާލަން ވެގެން. އެމީހުން ވަންނާނެތަ؟ ނޫން. ގޭތެރެއަށް ނުވަދޭ. ކަލޭމެން އެގޮތަށް އަމަލު ކުރާކަށް ރަސްގެފާނު ނާންގަވާ. ކަލޭމެންގެ ތެރެއިން އަމުރަށް ނުކިޔަމަންތެރިވާ މީހުން ރަސްގެފާނުގެ އަޚު ސިންހޫތާއަށް ރިޕޯޓް ކުރާނަން. އޭނާގެ އިންސާފުވެރިކަން ކަލޭމެންނަށް ރަނގަޅަށް އެނގޭނެ. އަހަރެން ނުކުންނަންދެން ކަލޭމެން މިތާ ތިބޭ. މަށާއެކީ އާދޭ. ޔަޢުޤޫބުގެ ލާވީގެ އަވަށުގަ ޔަސްޙަރުގެ އިމްރާނުގެ ގެޔަށް ފޫޅުމާދައިތަ ސިފްރާ ވަދެއްޖެ. ޔޫކާބިދް، ކަލޭ ތީނީ ބަލިވެ. ދަރިފުޅު ވައްޓާލާފަ އަރާމު ކުރޭ. ކަލެއަށް މަރިޔަމާ ހާރޫން ފުދޭ. ނޫން ސިފްރާ. އެއީ އިބްރާހީމްގެފާނުގެ ދީނުގަ ޙަރާން ކަމެއް. ކަލެއަށް ކުރިމަތިވެފައިވާ މުސީބާތްތައް ނިކަން ދެކިބަލަ. ކަލޭގެ ފިރިމީހާ އާދެވޭނީ ކިތައް މަސް، ކިތައް އަހަރު ފަހުންތޯ ނިކަން ރަނގަޅަށް ވިސްނާލަބަލަ. ކިހާ ދުވަހެއް ވަންދެން ތިޔަ ކަޅު ލިބާސް ލާނަންތަ؟ އަޅުމަސައްކަތަށް ގެންދާ މީހުންގެ ހަށީގަ ހަވާސް ހިނގަނިކޮށް، ފިރުޢައުނު އެމީހުން ދޫކޮށްލާނެތަ؟ އެމީހުންގެ ތެރެއިން އަނބިދަރިންގެ ގާތަށް އަންނަނީ ކިތައް މީހުން؟ އަޑުއަހާބަލަ. ދުވަސް ނުފުރެނީސް ކުއްޖާ ވައްޓާލާ. އެބުރައިން ސަލާމަތްވެގަނޭ. ހާމާނާ ފިރުޢައުނުގެ ނުބައިކަމުން އޭރުން ކަލެއަށް ސަލާމަތްވެވޭނެ. އެއީ އަހަރުމެންގެ ދީނުގަ ޙަރާން ކަމެއް. ފުރާނަޔަކީ އޭގެ ވެރި ފަރާތުގެ މިލްކެއް. މާތް ﷲ ޚަލްޤެއް ހައްދަވާފަ، އެ ޚަލްޤެއްގެ މަތިން ހަނދުމަނެތި ނުކުރައްވަވާ. ޢިބްރީ އަންހެނުންގެ ތެރޭގަ ތިބި މާބަނޑު މީހުންގެ ލިސްޓު ނެގުމަށް އަހަންނަށް އަމުރު ކުރެވިގެންވޭ. އެއީ އެމީހުން ވިހާ ދުވަސް ރަސްގެފާނަށް އެނގިވަޑައިގަތުމަށްޓަކާ. އޭނާ ފިރިހެން ކުދިން ކަތިލައްވަވާ، އަންހެން ކުދިން ދޫކޮށްލައްވާ. ސިފްރާ. މަރިޔަމް ވިހޭ ދުވަހުން ފަށައިގެން ކަލެއަކީ އަހަރެންގެ އެންމެ ބޮޑު ސިއްރުވެރިޔާ. ކުރިމަތިވި ކަމެއް މިއޮތީ ކުރިމަތިވެފަ. ކަލޭގެ ލޯބި އަހަންނަށް ފައިދާ ކުރަނިވި އެއްޗަކަށް ވެދާނެ. ޔޫކާބެދް، ބިރު ނުގަނޭ. ލިޔޭ. މިގޭގަ މާބަނޑު މީހަކު ނެތް. ކާފަޔަށް ސަލާމް ހުރޭ. އަހަންނަކީ މަރިޔަމް. މަރިޔަމް؟ ކަނބުލެއަށް ސަލާމް ހުރޭ. މިހިރީ ފެންބަނޑިޔަލެއް. މިހިރީ ހިމަގޮދަންކޮޅަކާ އަދި ލޮނުކޮޅެއްވެސް. މަންމަ ކިހިނެއްތަ؟ ހާރޫން ކިހިނެއް؟ ރަނގަޅު. އާ މީހަކު އަހަރުމެން ގެއަށް އަތުވެއްޖެ. ބައްޕަތަ؟ ބައްޕައަށް ވާނަމަ ކިހާ ރަނގަޅު. އޭނަޔާ ބެހޭ ޚަބަރެއް ނުލިބޭތަ؟ ނުލިބޭ. ކަލޭމެން ގާތަށް އައީ ކާކު؟ އަހަރެންގެ އަދި ހާރޫންގެ އަހެއް. ކާފަގެ އިމްރާންގެ ދަރިއެއް، ކާފަ ކުއްޖެއް. ޔޫކާބިދް ދުވަސް ފުރާތަ ވިހެއީ؟ އާ. ކޮންއިރަކު؟ އިއްޔެ ރޭ. އަހަންނަށް އިވިފައިވާ ގޮތުގަ ފިރުޢައުނު އަމުރުކޮށްފައިވަނީ ފިރިހެން ކުދިން މަރާފަ އަންހެން ކުދިން ބައިތިއްބުމަށް. މާތް ﷲ ގަންދީ ބުނަން ކާފާ. އެކުއްޖާ ކިބައިން އަހަރުމެންނަށް އަޖައިބު ނުވެ ނުފެނޭ. މަންމަ މިކުއްޖާގެން ބަލިވެ އިނީއްސުރެ ހެޔޮ ހުވަފެންތަކާ ހެޔޮ ޚަބަރުތައް މެދުނުކެނޑި މަންމަޔަށް ލިބެމުން ދިޔަ. މަންމަގެ ހިތް އެކަމުގެ ސަބަބުން އުފަލުން ފުރިފައިވޭ. ބައްޕަ ނެތުމުން ލިބުނު ހިތާމަޔަށް ހަމްދަރްދީވެސް ވެވުނު. ކާފާ އިއްޔެ މަންމަ ވިހަން ވެގެން ބަނޑުގަ ރިއްސަން ފެށުމުން މުޅި ގެޔަށް އަމާންކަމާ ހިތްހަމަޖެހުން ވެރިވެގެން ދިޔަ. ކުޑަކުޑަ ހާރޫން ވަރަށް އަރާމުގަ ނިދި. އެއްވެސް ރޮއިލުމެއް ނެތި. އެކުއްޖާ ވިހެއުމުން އަހަރެން ދެލޮލުގެ ދެމެދު އަލިވެގެން ދިޔަ. އަހަރެން އެކުއްޖާ ބަލާލުމުން މުޅި ގައިން ހީބިހި ނަގައިގެން ދިޔަ. އަދި އެކުއްޖާ ދެކެ ލޯބިވުން ހިތަށް ވަދެގެން ދިޔަ. ކާފާ ދޮގެއް ނޫން މިހަދަނީ. މުޅި ގޭތެރެ ފުރިގެން ދިޔައީ ގޮމަކަސްތޫރިއަށް ވުރެ މީރު ވަހަކުން. ހުރިހާ މީރު ވަހަކަށް ވުރެ މީރު ވަހެއް. ކާފާ މީ ހަދައިގެން ދައްކާ ވާހަކައެއް ނޫން. އެކުއްޖާ ދުނިޔޭގަ އުޅެފިނަމަ، އޭނާ ވާނީ އިބްރާހީމްގެފާނު ޞާލިޙު ދަރިކަލަކަށް. މަންމަ ބުނާ ކަހަލަ، އަހަރެން މި ވިހެއީ ސިއްކަ ޖައްސާފައިވާ ނަބީ ބޭކަލެކޭ. އެއީ ފަހު ޒަމާނުގެ ނަބިއްޔާއޭ. ނޫން ކަނބުލޮ. އޭނާ ދުނިޔޭގަ އުޅެފިނަމަ އޭނާ ވާނީ ބަނީ އިސްރާއީލުންގެ ގާތަށް ފޮނުވޭ މަތިވެރި ރަސޫލަކަށް. ފަހު ޒަމާނުގެ ނަބިއްޔާ ވެވަޑައިގަންނަވާނީ އެންމެހާ މީސްތަކުންނަށް ފޮނުއްވޭ ރަސޫލަކަށް. ދޮން މީހުންނަށާ ކަޅު މީހުންނަށް، ތަފާތު ޖިންސުތަކަށް. އިބްރާހީމްގެފާނާ، އިސްމާޢީލްގެފާނާ، އިސްޙާޤުގެފާނާ، ޔަޢުޤޫބުގެފާނާ، ޔޫސުފުގެފާނުގެ ފަތްފުށްތަކުން ކިޔާފައިވާ ގޮތުގަ، އެންމެ ފަހު ނަބިއްޔާ ރައްކާވާނީ އިސްމާޢީލްގެފާނުގެ މައިކަށިފުޅުން. އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔަވަން އަހަރުމެންނަށް އަންގަވާފައިވޭ. އެކަލޭގެފާނު އަދި ވަނީ މާތް ﷲ ޣައިބުގަ. ސާހިބާ އެންމެ މަތިވެރި ރަސްކަލާނގެ. ޢިބްރީ އަންހެނުން ބަލަން ފޮނުއްވެވި ދެ ފޫޅުމައިން މިތިބީ މިތަނަށް ހާޒިރު ކުރެވިފަ. ކަލޭމެންގެ ކަލާނގެ އަމުރުފުޅަށް ތެދުވޭ. ތިޔައީ ކޮން ދެމީހެއްކަން ދަންނަވާ. އަޅުގަނޑުގެ ނަމަކީ ޝިފްރާ. އަޅުގަނޑުގެ ނަމަކީ ފޫވާ. ދެ ފޫޅުމައިންނޭ. އާމޫން ކަލާނގެ ވަޙީ ބުނާ ގޮތުގަ ކަލޭމެން ފަރުވާ ކުޑަކޮށްފި. ޢިބްރާނީ އަންހެނުންގެ ތެރޭ މާބަނޑު މީހުންގެ ބޯ ހިމެނުމުގަ، ކަލޭމެން އެމީހުން ވިއްސާ އުޅުމުގަ. މަތިވެރި މާތް ފިރުޢައުނު، އަބަދަށް ދެމިވޮޑިގެންވާ ކަލާކޮ. ޢިބްރީ އަންހެނުންނަކީ އަސްލު ބަދަވީން. ހަށިގަނޑު ވަރުގަދަ ބައެއް. ރޫފަ ހެޔޮ ބައެއް. އެއީ މިސްރު އަންހެނުން ކަހަލަ ބައެއް ނޫން. ޢިބްރީ އަންހެނުންގެ ގާތަށް ފޫޅުމައިން ނުދަނީސް ވިހާ އުޅޭ. ޢިބްރީ އަންހެނުން ވިހާ ކުދިންގެ އަދަދު ނުކުރެވެނީ ވެސް މިހެން ވެގެން. ޢިބްރީންނަކީ ކޮންބައެއްތަ؟ އެއީ ފުރާތު ކޯރުގެ އަނެއްފަރާތުގެ ނަސްލަކުން އައިސްފައިވާ ކޮންމެ މީހެއް. އެމީހުން ކޯރު ހުރަސްކުރީ ވަރަށް ކުރިން. ޢިބްރީންނޭ ކިޔުނީ މިހެން ވެގެން. އެމީހުންގެ ތެރެއިން ބޭނުންވަނީ ހަމައެކަނި އިސްރާއީލް ބާގާގެ މީހުން. ޔޫސުފްގެ ދަރިން. ޔޫސުފްގެ ބޭބޭންގެ ދަރިން. ކަލޭމެންގެ ރަށް އެ ބަދަވީން ކިބައިން ޠާހިރު ކުރިއިރު، މިސްރުގަ ހަމައެކަނި ދެމިތިބީ ކުރިން މިބުނި މީސްމީހުން ކަމަށް ވާތީ. މި ދެ އަންހެނުންގެ މައްޗަށް ބެލުމުގެ އެއްވެސް ފައިދާއެއް ނެތް. އަހަރެންގެ އަމުރު ހާމާނުގެ ދުލުން ލިޔޭ. ޢިބްރީ ގެއެއްގަ ވިހާ ހަމަ ކޮންމެ ފިރިހެން ކުއްޖަކު، އެ ކުއްޖާގެ ބައްޕަޔާ މަންމަ އެ ކުއްޖަކު ކޯރަށް އެއްލާލަންވީ. އަންހެން ކުދިން ދުނިޔޭގަ އުޅެންވީ. މިގޮތަށް ޢަމަލު ނުކުރާ މީހަކު މަރާހުށި. އެމީހަކު މަރާނީ އޭނާގެ ކުރިމަތީގަ އޭނާގެ ދަރިފުޅު ކަތިލެވޭތަން ދުށުމަށްފަހު. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާ ކަންބޮޑުވާ ކަންތައްތަކާ ކަންބޮޑު ނުވާ ކަންތައްތައް މިއަޅާއަށް ފުދިގެންވޭ. އެންމެ ހިނދުކޮޅަކަށްވެސް މިއަޅާ، މިއަޅާގެ އަމިއްލަ ނަފްސަށް ދޫކޮށް ނުލައްވާނދޭވެ. އިބަރަސްކަލާނގެ މިއަޅާ، މިއަޅާގެ ނަފްސަށް ދޫކޮށްލައްވައިފި ނަމަ، ނިކަމެތިވެދާނެ. އިބަރަސްކަލާނގެ ފިޔަވާ ވާގި ދޭނެ ފަރާތެއް ނެތް. އިބަރަސްކަލާނގެ ފިޔަވާ ބަލަހައްޓާ ދޭނެ ފަރާތެއް ނެތް. އިބަރަސްކަލާނގެ ފިޔަވާ ހިންގުންތެރި ފަރާތެއް ނެތް. މިއަޅާ، މިއަޅާގެ ދަރިފުޅު ހިމާޔަތް ކުރައްވާ، އިބަރަސްކަލާނގެ ޞާލިޙު އަޅުން ބަލަހައްޓަވާ ދެއްވާ ގޮތަށް އަޅަމެން ބަލަހައްޓަވާ ދެއްވާނދޭވެ. بسم الله الرحمن الرحيم. ހަމަ ކަށަވަރުން ފިރުޢައުނު ބިމުގާ ބޮޑާވެގެންފި. އެ ބިމުގެ އަހުލުވެރިން ބައިބައިކޮށް، އެމީހުންގެ ތެރެއިން ބަޔަކު ނިކަމެތިކޮށް، އެމީހުންގެ ފިރިހެން ދަރީން ކަތިލާ، އަންހެން ދަރީންގެ ޢިއްފަތަށް އަރާފި. ހަމަ ކަށަވަރުން އޭނާއަކީ ފަސާދަވެރީންގެ ތެރޭގާ ހިމެނޭ މީހެކޭ. މި ބިމުގާ ނިކަމެތިވެފާވާ މީހުންނަށް ތިމަން ރަސްކަލާނގެ ނިޢުމަތް ލައްވަވާ، އެމީހުން ވެރީން ކަމުގާ ލައްވަވާ، އެމީހުންނަށް އެވެރިކަން ވާރުތަވާ ބައެއްކަމުގާ ލެއްވެވުމަށް އިރާދަ ކުރެއްވީމުވެ. މި ބިމުގާ އެމީހުންގެ ފައިތިލަތައް ސާބިތުކޮށްދެއްވާ، ފިރުޢައުނަށާއި ހާމާނަށާއި އެ ދެމީހުންގެ ސިފައިންނަށް އެމީހުންނަށް އިންޒާރު ކުރެވޭ ކަންތައްތައް ދައްކަވާ ހުށީމެ. ތިމަން ރަސްކަލާނގެ މޫސާގެފާނުގެ މާތްކަމަނާއަށް އެކަލޭގެފާނަށް ކިރުފޮދު އެރުވުމަށް އިލްހާމު ކުރެއްވީމެ. އެކަލޭގެފާނުގެ މައްޗަށް ބިރުފުޅު ގަންނަ ނަމަ، ކޯރަށް އެކަލޭގެފާނު އެއްލަވާލައްވާށެ. އެކަލޭގެފާނަށް ކަމެއް ވެދާނޭތީ ބިރުފުޅު ނުގަންނާށެ، އަދި ދެރަފުޅު ނުވާށެ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނު ކަމަނާއަށް ރައްދުކޮށްދެއްވާ ހުށީމެ. އަދި އެކަލޭގެފާނު ރަސޫލަކު ކަމުގާ ލައްވަވާ ހުށީމެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެއީ ކޮން ނިދާއެއްތަ؟ އަހަރެންގެ ހިތުގެ ތެރެއަށް ވަދެ ފުރިގެން އައީ ކޮން ގޮވާލުމެއްތަ؟ އެއީ އިބަރަސްކަލާނގެ ޙަޟްރަތުން އައި ތެދު ބަސްފުޅެއްތަ؟ އެއީ އިބަރަސްކަލާނގެ ޙަޟްރަތުން އައި މުޤައްދަސް އިލްހާމެއްތަ؟ އެއީ ޝައްކެއް ނެތް ހަގީގަތެއް. ޝައިޠާނާގެ ވަސްވާހެއް ނެތް ކަމެއްތަ؟ އާނ. އަހަންނަށް އެއީ ޔަގީން އަމުރުފުޅެއްކަން ކަށަވަރު. އަހަރެންގެ އެތެރެއިން މިއިވުނު އަޑަކީ މާތް ﷲ ގެ ވަޙީ. އެކަލާނގެ ބަސްފުޅަށް ކިޔަމަންގަނެގެން ނޫނީ އަހަރެމެންނަށް އަދި އަހަރެމެންގެ މި ދަރިފުޅަށް ސަލާމަތެއް ނެތް. ކިރުފޮދު އަރުވާފާ ބިރުފުޅު ގަންނަނަމަ ކޯރަށް އެއްލާލައްވާ. ސުބްޙާނަﷲ. ސުބްޙާނަﷲ. ބިރުފުޅު ގަންނަނަމަ ކޯރަށް އެއްލާލާށޭ. އެކަމަކު. ދަރިފުޅު އެ ކޯރަށް އެއްލާލައިފިނަމަ، ދަރިފުޅު ޣަރަޤުވުމަށްވުރެ ފިރްޢައުނުގެ ބިރު މާ ބޮޑު. ފިރްޢައުނުގެ ބިރު މާ ބޮޑު. ސުބްޙާނަﷲ. ސުބްޙާނަﷲ. ހަލާކުގެ ވާތަކުގެ ތެރެއިން ސަލާމަތްލައްވާ ރަސްކަލާނގެ ހުސްޠާހިރު ވަންތަކަމާއި. ސުބްޙާނަﷲ. ނޫން. މާތް ﷲ ގެ ވަޙީއާ މެދު ޝައްކެއް ނުކުރާނަން. މާތް ﷲ ގެ ވަޙީއާ މެދު ޝައްކެއް ނުކުރާނަން. އަހަރެންގެ ކުޑަ ދަރިފުޅު ކޯރަށް އެއްލާލާނަން. ނޫން. އަހަންނަށް އިވޭ ކަހަލަ. މަންމަގެ ދަރިފުޅު އެއްލާލަނީތަ؟ ފިރްޢައުނުގެ އަމުރަށް ކިޔަމަން ވަނީތަ؟ ނޫން. އަހަރެން މި ކިޔަމަން ވަނީ މާތް ﷲ ގެ އަމުރުފުޅަށް. އެކަލާނގެ އަހަންނަށް އޭނާއަށް ކިރުދީފަ، ކޯރަށް އެއްލާލަން އެންގެވި. އެ ދަރިފުޅު އަހަންނަށް އަނބުރާ ދެއްވާނެ ކަމަށް އެކަލާނގެ އެންގެވި. މާތް ﷲ އޭނަ ރަސޫލު ބޭކަލެއް ކަމުގަ ލައްވަވަންދެން ބަލާ ބަލަހައްޓަވާނެ ކަމުގެ ވަޢުދު ބަސްފުޅު އެންގެވި. މަންމާ، މާތް ﷲ ވަޙީން އެ އަމުރުފުޅު އެއްސެވިންތަ؟ އާ. އެކަލާނގެ ވަޢުދުވެވޮޑިގެން އެ ދަރިފުޅު މަންމައަށް އަނބުރާ ދެއްވުމަށް. އޭނަ ރަސޫލަކު ކަމުގަ ލައްވަންދެން ބަލާ ބަލަހައްޓަވާނެ ކަން ވެސް އެންގެވި. ދަރިފުޅާ މަރިޔަމް، ދަރިފުޅާ. ބޫސްގަހުގެ މޭވާއާ މުލުން ހަދާފައިވާ ވަށިގަނޑެއް ގެނެސްދީ. މައްޗަށް އޮތް ވަށިގަނޑެއް. ވަށިގަނޑުގެ ކަންކަނުގަ ކަތުރާނާ ކަޑިން އެތެރެއާ ބޭރުގަ ކުލަލާތި. ފެންވަންނަ ކަހަލަ އެއްވެސް ލޯވަޅެއް ނުބަހައްޓާތި. މަންމާ، ކޮއްކޮ ކިހިނެއް ހައްދަވަނީތޯ؟ މަރިޔަމް، ކަލެއަށް މިއަދު އަމުރުކުރާ އެއްވެސް ކަމަކާ ދެކޮޅު ނަހަދާތި. މާތް ﷲ ގަންދީ ބުނަން. އަހަރެމެންނާ އަހަރެމެން ކުޑަ ދަރިފުޅު ސަލާމަތްވާން މިއަދު އޮތް ހަމައެކަނި ގޮތަކީ މި ބުނި ގޮތް.